ఈ యాక్టివిటీలో మనం మెటల్స్ యాసిడ్స్ తో రియాక్ట్ అయితే మెటాలిక్ సాల్ట్ తో పాటు హైడ్రోజన్ గ్యాస్ రిలీజ్ అవుతుంది అనేటువంటి యాక్టివిటీ చేసి చూద్దాం. హైడ్రోజన్ గ్యాస్ ఎలా సార్ ఐడెంటిఫై చేస్తాము అంటే, హైడ్రోజన్ గ్యాస్ ఏదైనా మండుతున్న పుల్లని కానీ క్యాండిల్ ని కానీ ఆర్పేస్తుంది. పుట్ ఆఫ్ విత్ పాప్ సౌండ్, టప్ అనేటువంటి సౌండ్ తో ఆ ఫైర్ ని ఆర్పేస్తుంది. సో అక్కడ లిబరేట్ అయినటువంటి గ్యాస్ ని హైడ్రోజన్ గ్యాస్ అని మనం ఐడెంటిఫై చేయొచ్చు. ఈ యాక్టివిటీగా నేను ఇక్కడ డైల్యూట్ హైడ్రోక్లోరిక్ యాసిడ్ ని తీసుకున్నాను. ఇందులో జింక్ మెటల్ ని యాడ్ చేస్తున్నాను. సో ఎప్పుడైతే జింక్ మెటల్ తో ఈ HCl చూడండి, గమనించండి, రియాక్ట్ వైలెంట్లీ. ఇక్కడ ఆ రియాక్షన్ వైలెంట్ గా జరుగుతుంది. అక్కడ నుంచి గ్యాసెస్ రిలీజ్ అవుతున్నాయి, గమనించండి. ఈ గ్యాసెస్ దగ్గర మండుతున్న అగ్గిపుల్ ఫైర్, ఇది చూడండి. వెరీ గుడ్.